আগেকার দিনের বাবা ছেলের বিয়ের জন্য যেমন করে। কিরে বাবু, তুই দাঁড়াবো? কি হইল তোর? মোর কথাটা শুনবো কি না? মুই তো কতবার কছুং, মুই বিয়ে উডিয়ে এলায় করিম না, তাও কেনে মোক জোর করিস তো? আরে বেটা, বাড়িত একটা বউয়ের দরকার, তুই বুঝিস না কেনে? বাড়িত একটা বউ আসলে কতটা সুবিধা হয় তুই জানিস? আর মহিলা মানুষের কাজ কি মুই পাং? তোর যা ভেজাল। মহিলা তোর ভেজাল টেজাল সহ্য করি পারি না। বিয়ে করলে কর, না করলে ভুলি যা, মুই যে তোর বাপ। মুই উয়ার বাপ, মোর কথার কোনো দামই না দেয়। থাক তোর বাড়ি নিয়ে তুই একলাই, মুই চলছুং। আরে বাপ, তুই বুঝিস না কেনে? মোর কি বয়সটা হইছে বিয়ে করা? আর 4-5টা বছর যাক, তখন বিয়ে করিম। এলাং তো মুই কিছুই করি পাং না। এই বুড়াটা কেমন রে? এ বাপ! ও শুনিম না, শুনিম না। এই বিয়া, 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 শালা মোক বিয়া করি দিই মনটা না যায়। কি করে? বাপটা বুঝিও না। ঠিক আছে নে, মুই বিয়া করিম। সত্যি? হ্যাঁ। থাকিস। তোর এত জব্দটা কিসের? আরে বাবা, বিয়ে করলে তোরও ভাল, মোরও ভাল। কি করে? তুই কি মোর কষ্টটা বুঝবু? ওই যে চলো। আর এখনকার দিনের বাবা যেমন করে। বাবা। কি হলে? পরেশের বেটাটাও বিয়ে করে ফেলাইল। পরেশের বেটা বিয়ে করছে তো কি হয়েছে? তুই মোক কি বুঝিস? ওই কামাই করি পায় দেখি বিয়ে করছে। বাবা, মোরও বয়স হয়ে গেছে, মোকেও বিয়ে দে। কামাই করি পাস? কয় টাকা কামাই করিস তুই? আগত কামাই করা শিখ, তারপর বিয়ে করিস। বাবা, বাবা। কিরে, কি হয়েছে? মোক বিয়ে দে, মুই বিয়ে করিম। বিয়ে টিয়ে হবে না। মোক নাগবে বিয়ে, মোক দেওয়ারে লাগে। মানষর বেটা গিলে বিয়ে হয় তো হচ্ছে, মোরে এখন বিয়ে দিস নে তুই। মোক বিয়ে টিয়ে নাগবে, মোক নাগবে। কামাই করি পাস তুই? মুই কামাই করি পাং মানে, মুই কামাই না করলে তুই খাবো। বাপের অনুরোধ খাই তো, গায়ে লাগে না। মুই অইলা কিছু বুঝুং না, মোক নাগবে, মোক বিয়ে নাগবে, মোক বিয়ে নাগবে, মোক বিয়ে নাগবে। আইস না ওটা, তো বিয়ে করে দে, আমি থাকিস। বাইগান।